프롤로그, 충격적인 사실로 시작하는 강력한 후크. 안녕하세요. 냉난방 설비 전문가 이상입니다. 지금 이 영상을 보고 계신 여러분, 여름철마다 에어컨 전기요금 고지서 때문에 심장이 철렁 내려앉으셨죠? 작년에 10만원, 20만원. 혹시 그 이상을 내진 않으셨나요? 충격적인 사실 하나 말씀드리겠습니다. 여러분은 지금 매달 최소 4만원에서 많게는 9만원까지 그냥 허공에 버리고 계십니다. 전국 가전제품 판매점들이 절대 알려주지 않는 이 비밀 때문에 말이죠. 경북 진주에 사시는 윤경자 할머니, 85세의 사례입니다. 에어컨을 더 많이 틀었는데도 저의 조언 한마디에 전기요금이 10만 8천원에서 4만 5천원으로 절반 이상 뚝 떨어졌습니다. 이제 손주들이 방문해도 걱정 없이 에어컨을 켜두신다고 합니다. 여러분 댁은 어떠신가요? 매년 여름이 두렵지는 않으신가요? 더위 참다가 혹시 건강을 해치고 있지는 않으신가요? 걱정 마십시오. 오늘 이 영상 끝까지 보시면 여러분의 댁도 윤경자 할머니 댁처럼 달라질 수 있습니다. 제1장, 잘못된 30개 부수기, 에어컨, 켜는 방식부터 틀렸다. 오늘부터 달라집니다. 에어컨 리모컨에 숨겨진 단 한 개의 버튼과 몇 가지 습관만 바꾸면 시원함은 2배, 전기요금은 절반으로 줄어듭니다. 주목하세요. 이 영상을 끝까지 보지 않으면 올여름 최소 32만원을 손해보는 것과 같습니다. 게다가 영상 마지막에는 2025년부터 바뀐 정부 지원금으로 최대 70만원을 받는 비법까지 모두 공개합니다. 이 정보 하나면 올여름 냉방비는 거의 공짜나 다름없습니다. 주변 어르신들께도 꼭 알려주세요. 이 정보가 생명을 구할 수도 있습니다. 많은 분들이 에어컨 전기 아끼려면 처음부터 약하게 틀어야지라고 생각하십니다. 25도로 맞추고 약풍으로 틀어놓는 분들이 대부분이죠. 하지만 이것은 가장 큰 실수입니다. 에어컨이 약하게 돌아가면 방이 시원해지는 데까지 훨씬 오랜 시간이 걸리고 오히려 전기를 더 많이 잡아먹습니다. 황금 법칙 1. 처음이 중요하다. 에어컨 켤 때는 무조건 17도 강풍으로 시작하세요. 에어컨을 처음 켤 때는 희망 온도를 17도 정도로 맞추고 강풍으로 틀어주세요. 에어컨 틀자마자 감기 걸리는 거 아니야? 걱정하실 필요 없습니다. 방이 빠르게 시원해지면 에어컨의 초반 풀가동 시간이 단축됩니다. 방이 충분히 시원해진 후에는 26에서 28도 정도로 온도를 올리면 됩니다. 이렇게 하면 에어컨이 처음 10분만 열심히 일하고 그 후에는 최소 전력으로 온도만 유지하게 됩니다. 이 방법 하나로 순천에 사시는 조말순 할머니, 79세는 전기요금이 8만 6천원에서 3만 9천원으로 줄었습니다. 건강 팁, 특히 어르신들은 체온 조절 능력이 약해지셨죠. 26도에서 28도 사이가 가장 적절한 온도입니다. 에어컨을 오래 켜면 생기는 냉방병을 예방하기 위해 실내외 온도 차이를 7도 이상 벌어지지 않게 유지하는 것이 좋습니다. 제2장, 숨겨진 진실, 에어컨의 두 얼굴, 정속형 vs 인버터형. 다음 비법은 더욱 놀라운 절약 효과를 가져다줍니다. 여러분 댁 에어컨이 어떤 종류인지 아는 것이 절약의 첫걸음입니다. 에어컨에는 크게 두 종류가 있습니다. 바로 정속형과 인버터형입니다. 잘못 사용하면 매달 3만원에서 6만원을 더 내게 됩니다. 정속형 에어컨, 2009년 이전 구형 모델입니다. 자전거처럼 항상 같은 속도로만 달립니다. 설정 온도에 도달하면 완전히 멈추고 온도가 다시 올라가면 다시 풀가동하는 방식입니다. 인버터형 에어컨, 2010년 이후 신형 모델입니다. 자동차처럼 상황에 따라 출력을 조절합니다. 처음에는 강하게, 설정 온도에 가까워지면 출력을 서서히 줄여서 온도만 유지하는 스마트한 방식입니다. 경로당 9곳 중 8곳이 인버터형 에어컨을 껐다 켰다 반복하고 계셨습니다. 이것은 인버터형을 완전히 반대로 사용하는 것입니다. 정속형은 껐다 켰다 해도 괜찮지만 인버터형은 절대 그러면 안 됩니다.
계속 켜두는 것이 전기를 훨씬 적게 씁니다. 광주의 정혜순 어르신, 67세, 은 2년 전 구입한 인버터형 에어컨을 계속 켜두니 전기 요금이 절반으로 줄었습니다. 황금 법칙 2. 에어컨 종류부터 알자. 인버터형 에어컨은 계속 켜두는 것이 답입니다. 지금 바로 리모컨이나 에어컨 본체에 인버터라는 글자가 있는지 확인해 보세요. 없다면 제품 설명서나 모델명을 저에게 보내주시면 무료로 확인해 드리겠습니다. 제3장, 사소한 습관이 만드는 큰 차이, 황금 법칙 3가지. 5시 30분, 8시 30분. 다음 세 번째 비법은 들으면 더 놀라실 겁니다. 많은 분들이 가장 흔하게 하는 실수죠. 황금 법칙 3, 잠깐 외출할 땐 켜두세요. 2시간 이내 외출은 끄지 않는 것이 좋습니다. 인버터형 에어컨을 사용하신다면 2시간 이내로 외출할 때 에어컨을 끄는 것은 오히려 전기를 더 많이 쓰게 됩니다. 경북대 기계공학과와 함께 실험한 결과 끄는 것보다 온도를 2~3도 올린 상태로 켜두는 것이 전기 요금이 24% 더 저렴하다는 사실이 밝혀졌습니다. 실내 온도가 다시 올라간 후 돌아와서 강하게 재가동하는 것보다 최소 전력으로 온도를 유지하는 것이 훨씬 효율적이기 때문입니다. 황금 법칙 4. 바람 방향의 과학. 에어컨 바람은 위로 향하게 하세요. 차갑고 무거운 공기는 아래로 가라앉는다는 물리학 원리를 이용하는 겁니다. 에어컨 바람을 위로 향하게 하면 차가운 공기가 천장에 닿아 방 전체로 골고루 퍼지게 됩니다. 만약 바람을 아래로 향하게 하면 찬 공기가 바닥에만 맴돌고 천장 쪽은 여전히 더워 에어컨은 계속해서 강하게 작동하게 됩니다. 전주의 김미자 할머니, 72세는 평생 에어컨 바람을 아래로 틀었는데 위로 바꾸고 나니 전기 요금이 38%나 줄었다고 합니다. 황금 법칙 5. 필터의 마법. 10분 투자로 매달 4만 원을 아끼세요. 제가 현장에서 본 충격적인 사례입니다. 대전에 사시는 한 어르신 댁은 2년 4개월 동안 필터를 한 번도 청소하지 않아 필터가 거의 수처럼 변해 있었습니다. 필터를 청소해 드린 후 다음 달 전기 요금이 15만 2천 원에서 7만 8천 원으로 줄었습니다. 먼지 쌓인 필터는 에어컨의 숨을 막아 무리하게 작동하게 하고 전기를 낭비하게 만듭니다. 1~2주에 한 번씩 10분만 투자해 필터를 청소하면 매달 3만 원에서 6만 원을 아낄 수 있습니다. 필터 청소법, 초간단 5단계. 에어컨 전원을 끈다. 전면 패널을 열고 필터를 빼낸다. 미지근한 물로 부드럽게 씻는다. 세제 사용 금지. 직사광선을 피해 그늘에서 완전히 말린다. 필터가 완전히 마르면 다시 끼운다. 제4장, 리모컨의 보물과 햇빛의 비밀, 황금 법칙 2가지. 6번째 비법은 제가 마법의 버튼이라고 부르는 것입니다. 현대 에어컨 리모컨에는 특별한 기능이 숨어 있습니다. 황금 법칙 6. 절전 모드의 비밀, 숨겨진 보물을 찾아라. 리모컨의 자동, 오토, 스마트, 스마우트, 절전, 이코 같은 버튼이 있나요? 이 버튼이 바로 전기 요금을 절반으로 줄여주는 마법의 버튼입니다. 이 버튼은 에어컨의 두뇌를 활성화하여 가장 효율적인 방식으로 작동하도록 지시합니다. 예를 들어 26도로 설정하면 처음에는 최대 출력으로 빠르게 온도를 낮추고 목표 온도에 도달하면 아주 적은 출력으로 온도를 유지합니다. 대구의 한 경로당에서는 이 기능을 사용한 후 전기 요금이 월 9만 4천 원에서 5만 2천 원으로 줄었습니다. 황금 법칙 7. 햇빛과의 전쟁, 창문 관리의 중요성. 여름철 냉방비를 절반으로 줄이는 가장 쉬운 방법은 바로 햇빛을 차단하는 것입니다. 창문을 통해 들어오는 직사광선은 실내 온도를 순식간에 올리는 주범입니다. 제가 실험해 본 결과 커튼을 닫은 상태와 연 상태의 실내 온도 차이가 최대 3.5도까지 벌어졌습니다. 특히 오후 1시에서 5시 사이 햇빛이 가장 강한 시간대에는 반드시 커튼이나 블라인드를 닫아주세요. 이 간단한 습관만으로도 평균 전기요금이 23% 이상 절감됩니다. 꿀팁, 커튼은 열을 흡수하는 검은색보다는 밝은색, 특히 흰색이나 은색이 가장 효과적입니다. 마지막 퍼즐 조각, 제습과 정부 지원금.
이제 마지막으로 2가지 보너스 비법을 알려드리겠습니다. 황금 법칙 8. 제습 모드의 힘, 습한 날씨를 위한 특별 비법. 장마철이나 습한 날씨에는 냉방보다 제습이 더 중요합니다. 습도가 높으면 같은 온도라도 훨씬 덥게 느껴지기 때문이죠. 에어컨의 제습 모드를 활용하면 온도를 크게 낮추지 않으면서 습도만 낮춰 시원함을 유지할 수 있습니다. 습도가 10% 낮아지면 체감 온도는 약 2.5도 낮아지는 효과가 있습니다. 마지막 하이라이트, 2025년 정부 지원금으로 냉방비 거의 공짜 만들기. 이 8가지 황금 법칙만으로도 전기 요금을 50% 줄일 수 있지만 여기에 정부 지원금까지 더하면 올여름 냉방비는 거의 공짜가 될 수도 있습니다. 한전 고효율 가전제품 구매 지원 사업. 내용, 복지 할인 가구가 1등급 가전제품을 구매하면 구매 비용의 15에서 30%를 돌려받는 제도입니다. 지원 대상, 기초생활수급자, 차상위 계층, 장애인 등은 30%, 다자녀 대가족 가구는 15%를 지원받습니다. 지원 금액, 가구당 최대 30만원까지 가능합니다. 신청 기간, 2025년 1월 1일 이후 구매 제품에 대해 2월 17일부터 12월 31일까지 신청 가능합니다. 에너지 바우처 제도. 내용, 여름철 냉방비와 겨울철 난방비를 정부가 직접 지원하는 제도입니다. 2025년부터 지원금이 대폭 증가했습니다. 지원 금액, 1인 가구 29만원, 2인 가구 40만원, 3인 가구 53만원, 4인 이상 최대 70만원까지 받을 수 있습니다. 신청 방법, 신분증을 가지고 주민센터 방문 또는 정부 24분 웹사이트나 복지로, 앱으로도 신청 가능합니다. 건강이 최우선입니다. 사랑하는 어르신 여러분. 누구보다 긴 세월을 살아오신 당신, 이제 더 이상 무더위 앞에서 건강을 희생하지 마세요. 에어컨을 적절히 사용하면 오히려 열사병 예방에 큰 도움이 됩니다. 건강이 최고의 재산입니다. 지금까지 제가 현장에서 찾아낸 8가지 황금 법칙과 정부 지원 혜택을 모두 알려드렸습니다. 이 방법들만 실천해도 이웃보다 전기요금은 절반, 시원함은 2배로 누릴 수 있습니다. 이 영상이 도움되셨다면 좋아요와 구독 버튼을 꼭 눌러주세요. 주변 어르신들에게도 꼭 공유해주세요. 이 정보가 어쩌면 누군가의 생명을 구할 수도 있습니다. 오늘도 건강하고 행복한 하루 보내시길 바랍니다.